好，来到荷兰的游泳池，小朋友们准备要上游泳课，不过他们全部呢，像是衣服、裤子，连鞋子都穿着，要怎么上游泳课？一起来看。初阶游泳课，小学员们才4岁，跳下水要学的不是速度多快、动作多标准，最大挑战是身上衣物不能脱，吸饱水后重量多3倍，不仅浑身不舒服，更让人动作限缩，求生困难。在荷兰，游泳是全民运动，就跟脚踏车一样基本，都是因应生活环境演变出来的文化。国小开始，每周2次体育课，一次是体操或球类，但另一堂必定是游泳课。3 months old, and then you get to let them get used to the water, and so they learn that they don't have to be afraid of the water. That the water is their friend. It's really good quality time with mom or dad too. 让小孩学会游泳是荷兰父母亲的义务。4岁正式报名游泳课前，小婴儿们早就被爸妈带到泳池，熟悉水性，建立信心。除了全心享受水上娱乐，更重要的就是预防溺水。When they swim with clothes, it's hard to swim, so they have to learn that when they fall with clothes and with shoes, they also can swim. 荷兰政府并没有强制规定不会游泳不能毕业，但设立了游泳证照制度。最初阶的 A 级，几乎全国的孩子会在6岁前通过，并在公开场合一起在家长面前接受证书，就像合适泳池畔的泳士认证。We have 3 levels. We have level A, and there we prepare children on lifetime swimming in a normal swimming pool. Level B, we say now you have to learn skills you need also when you go down slides, when you go underwater, things like that, just to have fun in the water. A 级证书的普及率几乎高达100%，必须穿着衣裤直立跳水，先踢水15秒，接着抬头蛙泳，然后潜水通过障碍，再转身仰视后爬上岸。着泳装检定项目包含在水中不带蛙镜，张开双眼，潜入水中，穿过洞口，还要在没人协助的情况下，独自攀上移动式漂浮垫。这些设计就为防止溺水。Holland, there's a lot of water everywhere, and we want that our children can swim when they fall in the water, and we swim a lot everywhere in the lake and in the. Yeah, we want them to survive. They can swim. 没拿到 A 级，就算是大人进游泳池，一定要配游泳圈。B 级认证之后，可以单独游泳，从事户外水上活动。最高的 C 级得在125公尺内转换4种不同游法，其中必须在9公尺内触及泳池底部，下潜过程中至少能闭气10秒。荷兰人说，小孩落水不会正巧穿着泳衣，如何安全上岸才是关键。因此，除了教会孩子应变，还要学会保命。因为实际落水后，通常体力不足以游回岸上，必须保持冷静，水上漂浮，等待救援。We lowered the numbers of drowning really, really well, and the only thing what we do is different is making a big program learning how to swim. 根据 WHO 统计，每年全世界大约有37万人溺毙，也就是平均1小时就有42个人在水中死于非命。但看看荷兰数据，溺毙率从1950年代每10万人中有5.1个，到现在大约只有0.5，狂降了超过20倍。在荷兰当地有一句玩笑话，只要我们的视力够好，在我们现在所在的北海岸往南边望去，非常轻易的垫个脚就能够一眼望穿，直到国境之南。因为在荷兰的境内不仅没有任何一座高山，还有1/3的土地都低于海平面。荷兰境内有60%的土地都是向海征来的，低地水国走没几步路，大海、河湖、小溪、运河随处可见。但专家警告，如果海水真的往荷兰灌，大约会有85%，超过1300万人丧生。
1953年，荷兰发生有史以来最严重水患，多达1800多人死亡，超过3300栋房屋全毁，10万人无家可归。但与其悲观，荷兰大胆转向正面迎战。虽然活在威胁中，却不希望孩子怕水，而是致力让孩子具备求生技能。Our system will go to mainland China. Well, yeah, we are really very happy that this is going to work. We would really love that every country in the world would have a program like this, because we think it helps to avoid drownings. 荷兰还输出游泳证照制度，把危机变商机，同时用这制度筛选出国家泳将，所以在国际赛事上，荷兰总不缺席。2012年伦敦奥运奖牌排名世界第4，其中10公里海泳更是男女双双夺金。2017台北市大运，荷兰男子水球队号称史上最强16组腹肌和高颜值组合，惊艳全球，也让世界看见荷兰与水共存，把危机活成日常，形塑骄傲的国家认同。